Nhớ sông nè, bà ca rồi cho tu lùa sợ đờ nè. Con đi con cho tơ có khó nè. Chia bế châu nó cho mong mì ca tí. Kẻ khí lở lở yếu lọ thả với cho lông gâu nè. Lăng tư tu lông gâu thả thả mong mì ca thế. Cho ổ chí tâu thả ế. Nữ tu lông gâu mân dì rông gâu nè. Cái chí con đi con cho tơ có khó. Chia bế châu nó bế yếu tông cho mong mì ca nè. Lăng tư nhớ lá chí châu ó chí yếu tông. Nhớ rồi chỗ này chỉ có tên cha đã nói rằng tôi yên bản chủ à của hải tàu hậu lu Don Saint Paul Saint Minnesota hậu tế chờ Malaysia nè. Dạ, nó nói cũng muốn cho là thả giấy khờ thả bể cho bể trong cái tí sẽ là sư nó chỉ giấy khờ tăng mạnh và dù muốn cho là hải có yên có sư nó là mà đã nói yêu mong chuyên chúa khó chơi một chúa bé mong đau họ chúa khó tàu đau họ mó xử lý chúa rong mó cancer chúa rong mó trả xuyên trả cái gì chúa rong mó dân rế dân gì chúa rong mó trẻ mình nhu à chúa rong mó cho khẩn giả đau chúa rong mó cả chân bao chúa rong mó kỳ lưu và chúa chỉ nên chỉ mơ rơ chúa sáng tú chúa rong mó có thiên đau họ chúa chân đau mong chuẩn chúa, giờ khỏi chờ có chia sẻ tàu, giờ có mua lù chỉ tàu tàu là giờ, xa bóng tàu giả. Có yếu mua bằng sử hù muốn đo tù cử chúa thả tàu, nửa giờ bá có xa la khó có tù mô có rồng chỉ số khu xỉ nha. Tế lời xỉ bí cho lù tìa, nha giờ trả phó, tí năng giờ trả nhó khó có tù mô có rồng lợi, cứ yên yếu mua nha sư. Dân trọng hù cho tù sở tông, trao chí ý, bế chí bảo, ý ơ ý bế, hù tàu xô lũ chí hờ, đợi bếm hông chân rúa yếu mô bằng sử bá tàu cơ. Cú mà cú hai liên đợi nó nè, ý chồng phương yếu sẽ đợi xô lũ xô tu. Tàu mô ơ bế nu, là yà tàu mô lì ý, lũ lì tiền tàu nó là mà. Tàu nó, thiết tàu bỏ ý khó nhờ video, ý clip video mê mê ai. Rồi lấy chủ cử tì nhớ đồ tế chuẩn blò để tàu cha tàu thế hài cho đồ hồ Facebook hài tìa. Có cho cử tì nhớ đồ tế chuẩn blò để xong nó mà yếu chủ tồn ba vì đồ khó lũ cổ ơ lì nó mà yếu mua cho cử tì mong America cho yếu thao lầu yếu lò thả là cho lòng câu chống hẹn nè. Mà lên tờ cụ tù kênh tờ rô cụ yếu trì lọ tiệt sĩ cụ xá thả mê mê trò bê cho phong dư nhỏ trò tế chờ mê ca thì ai cho phong dư nhỏ trò tế chờ mê lọ xử lý trình tế ta là lợi tư mùa y ba bờ là yếu tù cử tì nữ chú bao ta nữ cụ thả mê mê dọ lên tờ cho mong à mê ca mong trò tế chờ nè thì mong mình cả sợ mong sẽ để chờ chua lên chờ tu mà mua cho lòng có mong lo dù ta tua là mua đi ít xe tờ tu nhớ lòng lo tê cho tu lùa nè mà chỉ mua lòng có đi kể là ba xe hay thì là dù tua to cho dù thâu mong mình cả của chồng bơ mò tờ vự chẳng bơ và mua trà xuyên trà cái gì vô lò cho hồ tế chuẩn lò ế có sẽ đợi em ba yếu mô tù yếu mô tàu nè chế nô nò cụ hà trà cá bỏ ý clip video cho ý tù lùa và chỉ bao ta yếu chừng tù chỉ tàu bao nà cho nè chế yếu từ đà lu lụa sư yê nó mà theo cho yê xiếng khá lọ cho yê yê mùa yê tù ca mò nó chì yê chì tàu rong nhó chì tàu rong bù lì yê
เราใช้ชั่วหนึ่งชิดเจ้าเลยอยู่เลยจ้าเดี๋ยวก็เขาเต่าตัวปืนมินชีให้เตียรู้ก่ออ้อหลีอ้อหลอนนอมามงรู้ไปเจ้าเนี่ยผมปลอดเต้มาก่อใจหลัวเนี่ยผมปลอดเต้มายังเหมือนบ้าเอ้ใจเบอร์หลอดได้เชิญเมกาจะเท่าเรานะกูจำเบอร์รอได้เชมิการรอเจนแล้วยมันเตาย่อเตาเสียงขวางรอนี่จะย่อเสียงขวางกาชิมบ้ามันเตาจะย่อเตาชิจออย่อเตาเยียงจานเราถือกาชิมบ้านเตาย่อเตาลูกพันบางเรากับกาชิมบ้านเตากูจะยังเบอร์มังเมกาเนาะนั่นแหละกูชี้ชะไฮเตียกูยกขวาจะเท่ามึงมีการนอนเทียกูกูชีขวาลังตื้อเตี๋ยชีกูย้อยตุ้มมองเกกูยกตุ้มมันจะละหมดทาเป็ดตัวเป็ดเสดจอดเตตุ้มตุ้มหลัวตรงนี้นอนมาในเสียจะในชีเป้าแต่ชีลูกจีอยู่กูเพียรในเดียนในอยู่ว่าเช้าเราตัดใจเช้าเราเมื่อมึงมีการเดามึงมีการจู้เอชีเออล้วนแต่นอรู้อยู่ว่าชีอยู่แล้วจะชีเออรู้ไหมว่าเออก็เฉลยจริจู่นอนมาว่าอาเจ้าเกิดในหัวเสียจะตื่นจ้าในชิบเอาเกี่ยยังจนเจเจเลยแล้วชินจ้ายังเท่านอแล้วชีต่อรู้ชีอยู่ตรงนี้ยังเท่านอยังจนเจนะเจลายเจรียาลายจากุตีลายจากพงยืลายเจรียอวพงยืนจาจาว่ามองจะได้เจอนอนหล่อหัวได้เจอหล่อเกล่าเสือล่าสูเบียเดกาจีเปซีโคฟะนอชิตาเลยนะชิตาปืดวเจมวยจวดเสียละกูจะยังเบอร์มองเสด็จเธอว่ามอตเตอร์วมวนชาเชียนชาอาจีนาแล้วเชียจงกันนะแล้วยิ่งว่าบางสื่อเทียหลงก็ตัวก็ที่ชีแต่เราเราจึงเตียจะหลงก็ตัวทั้งก็ปืนยาก็ชิดเอาเก่งถังก็นะชิดทางเราเราเลี้ยงก็นอกล่าเสือล่าสูงได้ใกล้ได้บวงใกล้อาชีเราสิบแปดแล้วนอนอาชีจะก็นอนอาชีแล้วปืนลู่ห้องแถวรงลิจาจะก็ปืนลู่ห้องแถวรงลิจาเจียยังลงตือมั่วลู่ชีรงลินอเจียก็ให้ตัวเน่เจียเน่จะยาจะจ้าเนี่ยเราอยู่เตาเกล่าเจียลินออีเจ้าสิเจตุยัยขอรงขึ้นก่อนนะก็ให้นอนตัวเน่เจ้าเกลือเดี๋ยวสิเดี๋ยวนี้สิกูตีว่าชิดแตงกอลงนออะลูกชีเอตัวกูนี่นะจะเป็นเสด็จจะย้อนเสด็จเถิดเดี๋ยวรอชื่อจะเขาอะเวียงแกนชิดเจ้าอ๋อเสียงขวางรูปบางขณะเจ้ากัจจินเจ้ากัจจิมันดาวซึอย่าเล่นตือเตะเต้าชิตเต้าเจ้าน่ารักกับชิกะกับชิเชาเจ้าจ๋าเนี่ยรู้ชื่อยี่น้าชื่อน้าแค่วิขายน้ามาเบี้ยตื้อมัวตั้งเหม่งเนี่ยยังมัวมัวช่วงหนึ่งเราชิตเต้าละแล้วไม่ยันเตะละแล้วไม่ยันเกละเดี๋ยววัวรู้ชื่อยี่ตัวละชิตเต้าถ่ายลงก็ละหลงก็ชิเนียหลงก็ป้าอ่ะเดี๋ยวแต่ตัวน้องชิโก้มอยู่แล้วนะเอ๊ะตอนนี้เราเนี่ยชิมัวเนี่ยอยู่เลี้ยงฝรั่งก็นะก็เงินเค้เนี่ยเราเนี่ยจะเดี๋ยวนี่ชิมุติเจมาเลยมั่วดีซึก็จะใช้ปลาสาเดี๋ยวก็ให้เนื้อเดียตัวรวยเออหมูน่าฝรั่งนั่นแหละเนี่ยเดี๋ยวชิท่านน่ะเออหมูเจมันน่าชูติเจซึมันน่าติเจซึเจตตุยนะนั่นมันเนื้อวัวชิตาเล่นแต่นะเจ้าเนี่ยจะพงยืเลยเนื้อวัวชิตาเจ้าเนี่ยจะพงยืเจเนื้อตาลุจีตือเราชิตาเลยนะ
เจนุเทเลหายลินดานอเพียโดชดาเจก็ยิ่งเหมือนบ้ากลัวลินดานอเอ๋มัวใจยังมองจะได้เชนอนเจ้าอึนเต้าเอชีอากูมากูสาเจย่าอิลูจีจุดตัวลินดานอเจก็ได้อยู่กับน้องหมอวันจุเขียนอะไรจะผมบอกเขียนน้องเท่าเออแต่เราขอยตัวน้องเจน้องหมอ做好像像肉啊，好肉出生，也有吃到饱，有吃到磨稀，有吃到磨到有带个地磨给老者。有一下，你我道行呢，嘛，你这里批给个，就古嘛有一种人，啊，学到学中。อย่างนี้ลุงตือหลอดจอมปลอดเต้เห็นในสามหมื่นยี่ขอตือสามหมื่นเที่ยวนอตขอตือหลอดที่เต้ากูกูมาเลยเจ้าในหมู่ชดาหายที่เดียวอยู่หายเต้ามาอยู่จุ๊บวะกับเต้าเกี่ยวกับในวันนี้แต่นอแล้วนะเจ้ากุญแจให้เดียวสะดวกสบายที่สุดตรงนี้นะเนี่ยดอกกุจอมบะมอตะวือมอนชาเชียนจากอารีนามูซึเจแต่เราเยจึงอยู่มองตรงนี้ล้อจึงเจ้าในหมู่ปื้อโฮเทลล้อนอล่าเสือล่าสูล้อเนี่ยคีเดเยโฮเปซี่เนี่ยโฮปาเปซี่ล้อเนี่ยโฮเบียดิจาละเต้าตันดอชีตาลินดานอกุปออเปตูลอยให้เจ้ายานี่ล่ะเจ้าจิมอตูวันดาโดเน่เราคุมาเลยวันดาโดเน่ไอ้ก่อนเน่สมุทรแต่เหมือนชีเยี่ยงยี่โดเน่เนี่ยแต่ตัวรองน้อยจีจงก็ไอ้ยาลูจีอยู่ต่อตัวไอเดียยมัวมองเสร็จเฉยเจ้าเทียนดาวนั่นมากว่าโดเน่เดียลูจีนายลูจีตัวก็เกาเทียจีเชิดกิ่งกงไอ้ยูคาร์นั่นน้อไอ้ยาจะมองเสร็จแล้วจะไอ้จีเลี้ยงอยู่เลยเนี่ยอยู่อยู่ย้อนเลยจังจำบ้าจะมีเกิดจังไอ้ลวดเต้ลวดมั่วจีจีลวนดอจะมองเสร็จเธอหมู่ท่องเที่ยวหมู่ถ่านหลวงก็จะขอเชื่อขอเชื่อเต้เจ้าอยู่我朋友让到罗罗镇有些罗镇莫念จะอยู่ที่รถจักรยานยนต์เที่ยววชิระยะอยู่จ้าลมเที่ยววชินเดอรถจักรปูได้เชื่อจะอยู่เต้นน้อยให้คนชงกันก่อนรู้ว่าจะกำหนดเจอเลยเรารู้ยังจึงเนี่ยนู้สาจะอยู่เที่ยงจะอยู่เดียวอย่าเท่านอกูมุจจารมรอดได้ไม่ยอมรู้นะมั้งอุดิศรับเอาอย่างแต่สิ่งไม่ยอมเชื่อจงก็ยังเจ้ากูมุเที่ยววชิเจ้าตัวน้อเย่อีตัวหนึ่งเชียนยากเลยอยู่จึงเต่าลุ่มเบลน้อเทียนอยู่สาเต่าราชีลอยจึงป้าอยู่มาเตยาน้อยเตยาเป้เจ้ากูที่มองเอเป้เยอเต่าชีลุจีนินเดน้อเอก็เป้มัวพงยืมัวเก๋ชีโตจงดาลีเล่งเดือดนะเจ้าจีสันดาเยาท้าวจีเต็งกลองเยาท้าวจีเม่งจีเป็นเนาะว่าพงยูจ่าเนี่ยเที่ยวเจ้าจีสันดาเก่งกว่าเขาด้วยนะอีตัวหนึ่งจะได้เจอหลังคาตัวเขาได้ชมบล้อมาจนน้องกูเขียนเนี่ยน่าจะเกินใจนะเขาวันเดย์เรายังกาตลอดเขาได้ชมบลอมาเราตื้อมืออัพพลายและได้วีซ่าย้อนเราสถานทูตบลอตัวมันย้อนเราจะได้เจอเรายอดทอเรายังกาเราหมู่ตรงบลอเต้เราจอดตรงด่านลู่ด่านซื้อเกี่ยเราตื้อจอใจเดาทื่ออาจจะเท่านอเท่าเอเท่าบีนอกาตลอดเขาไปรู้ได้เจอมัวราชีไปลาพิชงกี่ยังเดินหน้าอีตัวหนึ่งวันนี้มันเต่าตัวอะไรยังนี้มันตัวตัวยังนี่เจ้ารูปสีล่อเห็นอีตัวชิบเป้าเน่หรออีตัวยิงเป้าเน่เจ้าเกินใจ
มาเต้คอนอยังเต้คอกูยมถาเพียรเน่เตียเทียต่อลูกชีปุโรเน่ก็เน่จอดรัวเน่หาเป้าเทียเน่หาเทียลูกชีเตียโยอริจาอยู่เทียจิตเจ้าได้ไหมขอที่อ้อจมูเนี่ยนู่นเนี่ยนอเป้จะยอดอเมริกาเต้ฟากิเต้ออสเตรเลียแคนาดาเทียนดาวรู้เตเชอร์วัดเขาเต๋อผมรอเต้หมดเลยมากูเห็นแล้วเนี่ยจะจะเกินจะเนชปองจะพอลีกูนะเนี่ยเทียนล้มเราจะไม่ชิกูนะเลยล้มที่เราเด็กกูนะเนี่ยมาเขาเนี่ยได้ชมรอฝันดาวยังกันเต๋อเนี่ยผมรอเต้ก็ทอเปตงซารอไทเตมามัวจอเกิดคันฟูเกิดชินดาวเทียยอนักกีฬาจั่วจบเปอร์เซ็นเนอร์รู้เชื่อเปตงยอดหนองไข่ยอดวินัยและยังยอดจอสุนว่ามงยอหัวไทเตนมาเปชิมัวฮัชิวเนี่ยเจขอเปวัวยาอยู่เนี่ยนุ่งยอน้ำหมอเทียหาหลงก็เทียมูเกิดเตาเทียนจะบานซึ่งยี่ยอลีนอขอนอยาให้ขอกุเคียตัวเน่จับรัวเทียอยู่กับตัวจิงฟ้าท้อสาเตจะยอท้อมมิกามอเตอร์วื้อน้อยเตตุเนียมูเกดชิตาวเลยล่ะนะไอ้ไข่เย่ไข่เย่ซึ่งล่ะใช่อยู่เจริญมั่วคู่เจริญแล้วเจริญชายอยู่นะทุกทีมาจี้ยอดนะกุญแจนะกูเคลียร์เนี่ยกูชิดาฝั่งดาวอยากจะกีฬาเนื้อโดวินัยเนื้อโดหนองคายเนื้อโดน้ำยาวเนื้อโดจอสุดมองเนาะอยากจะกีฬานะพิธาลินดาเรามั่วอีส่วนมาจะอยากจะตัวเกิดกันฟูเราอยากเกิดมวยชัวชินเต่าเท่านั้นมาจ้องตัวจะอยากล้นอลิกูนะเทียล้มตีเราเทียจะรัวจำจิกูนะอยากจะตัดชนะเราล้อมเราเต้นนะเนี่ยมาเลยเราจะอยากอีจะนั่งธรรมดาเออเราอยู่ว่าวัดชิตาลิจ้ากูเพียงจะขาดเนี่ยจะคือเสด็จชาวลาซาเดียอย่าเท่าเดิมเขาเองเธอให้ลูกชิมแมงชิเป๋น้อเอ็มเกมาขยเยขยเยซื้อเจกูมันต่อเจยังเกินดวนชาซื้อชี้เขาใจเออกูให้ดูเน่เดียกูอย่าตุเคียขอเชงกูดูเน่นะเดียมองสิได้เธอมามั่วเดาอย่าเจชีเป็นจากมงเจอเธอมาเชื่อจงเป็นเชื่อจิเพ่เป็นจิลาตอลายวันจ้าอีจะมีเหยียวชินดาวเป็นจิลาดาวนั่นคืออยู่ชี้จ่าชี้เจจ้าวันในป่อเนี่ยนู้นเนี่ยนอชี้จ่าชี้เจเจย่อจ้าว่าเป็นว่ายูทูบซะเออยูไฮเนี่ยนอไม่ย่ายูไฮก็เชื่อเดาลองจ้องจ้องจะอยู่ช่องอยู่ช่องยูทูบนอนหนึ่งคืนซึ่งเดี๋ยวชี้ไปจะมองจะได้เช่านำมาไปว่ายูทูบมาหนึ่งคืนจุยจะมองบล็อกมองยันลามมองไทยในอัวมาในเจอยูทูบมาอัวเคลียร์อ้อไปหลีสิเกในตัวเต่าเนี่ยหรอในตัวควอลฟายเต่าเนี่ยหรอวิเคราะห์ไปจ้องจ้องดูใช่เนี่ยพอไปจะมองจะได้เจอมาไปว่ามาจะมัวแต่ธรรมชาติรองก็เทียดเจริญเต็มตรงรองก็ช้าแต่ชิมาไปจะใช่วิเคราะห์ไอ้ที่ไปที่เคยบอกแล้วเนี่ยขยันทำสิกูตื้อมือเลยขยันทำสิกูตื้อเป่าเลยกูตื้อเป่าเลยมันจะไปจะช่วยใช่อ่ะเดี๋ยวสิขออยู่แล้วว่าก็เสร็จใช่เกี่ยสิเกี่ยสิเกี่ยต่อสิเกี่ยเสร็จจะใช่อ่ะเจยอรินาเจอิทียจาวยูทูบเจลาสากาลช่องยูทูบนาขึ้น
เอมูดอขาเตาเนี่ยเจรอวอนินดานะขออย่าลิกูเทียเปอเปตูพงยืเปวอยูทูบมาเปจุยละวอวชีเออเตจออยู่ย่อเจรละย่อเจรมัวจะรอถ้าเปวชีอีกข้อเกะหล่อเจตอยู่นั่นสิมั้งเอ้เต๋อชิมอนตินอยู่ชิตาละเจลาถาดอลุงเดียเต้เชลนั่นสิโอเคเลยนะตอนนี้จบพี่เชลโซนสตูก่อนในเปาลินแต่เนาะเอ้ชิตาชิลูจีเดียชิลูดาลูจาวีกูจำเบอร์ย่อมิกาเต้ย่อฟากิเต้ออสเตรเลียย่อหรือเต้เชอร์นอหลอมัวในจะลงก็ยัวตาเลยเนี่ยโอ้ฉี่เสียงยัวม้วนเต่ายัวม้วนจู่กว่าเนี่ยเดียย่อไอ้ตัวลงก็ตัวจริงเนี่ยแน่นะไอ้เนี่ยจะอย่าเท่าหล่อเลยกูเทียล้มไอ้ชากูเทียจะล้มน้องหลังมันจีรามันจีกูนะไอ้เนี่ยจะลงก็ได้เนี่ยเป้เจ้อชิตาตาเลยมาเกินเจ้าเราต้องเหนื่อยอยู่แน่มึงเหนื่อยใจเท่าเราใจเกียจเท่าเราเจ้ามัวมาเทียกูปอเทียกูจำไปว่าเท่าเราว่ามอเตอร์วิ่งย้อนใส่ที่เฉยนะแล้วจุลอยู่ว่าเจ้าวันในหัวไม่จ้าแล้วย้อนต่อเจตั้งเลี้ยตั้งจัวเทียจะปอเสงวันในจีวะซะในจีวะนะจะนำมาอีกมองสิได้จะจีว่าจะยิ่งเกินก็เราซะวันนี้เป็นมองหายยิ่งหยาชะจัวต่อซะแต่ชิคุชงเที่ยมาคอยอยู่มองในอย่างเดียวเอ้ยจงดูเลยมือยัวหรือหายนั่งลาลูกเกอร์กูหายตัวก็ตัวยังคือว่าก็ตัดเขาวิดีโอเดอร์จะละหายตัวมองชั่วหนึ่งชั่วตัวก็เจ๋งฟ้ากุนูก็ไอเดียจากกุชิปอเน่ป้าเปิลวนเน่ไม่ตุชัวติงเจอที่ไม่ตุมัวจะมาดูจะบล็อกเพื่อจะยาลาเจออีตุยังก็ตื่นหัวมัวน่ะจากถอดตุชัวจากนี้จะลงก็มุดชัวเต้เลยที่ไม่ตุตื่นอยู่ป้ามัวจะอยู่เท่าสวนนั่นเจ้าเนี่ยกูชิโตนอนจ้าเต้นอนอีเจ้าเลยพอเจ้าว่าลงก็ไอ้นี่จีอยู่อะไรจำบล้ออยู่ว่าร้องก็ไอ้ไม่ยอมบล้อเลยจ้าเนี่ยจุ๋มว่าจำบล้อเจ้าเนี่ยไอ้กูสาวก็ตัวเต้ขนาดนั้นตัวเป๊ะเลยก็เสด็จอันยาเซงเทียไอ้เทียจีมัวเก๋ชิจ้าชิเจน่ะกันจ้ะช่องเก่าละกาชิตตัวเต้เต้นน้อยตัวเปชรนะ